మా ఛానల్ మైండ్ నోస్ కు తిరిగి స్వాగతం. ఈ రోజు మనం నిద్రలో వచ్చే గురకతో బిజినెస్ చేస్తున్న అమ్మాయి గురించి తెలుసుకుందాము. ఆర్థికంగా నిలదొక్కుకోవాలంటే అన్ని రంగాల్లో కన్నా వ్యాపార రంగం మిన్న. ఇందులో డబ్బు, సమయం, లక్ కలిసి రావాలి. ఒకసారి పెట్టిన వ్యాపారం క్లిక్ అయితే వెనక్కు తిరిగి చూసుకోవాల్సిన పనిలేదు. అదే గనుక డీలా పడిందా కుటుంబం మొత్తం నడి రోడ్డున పడిపోవాల్సిందే. ప్రపంచంలో అత్యధిక ధనవంతులుగా ఉన్నవారంతా వ్యాపార, వాణిజ్యవేత్తలేనన్న సంగతి తెలిసిందే. అయితే వ్యాపారానికి కాదేది అనర్హం. వ్యాపారం చేయాలన్న ఆసక్తి ఉండాలే కాని తెలివితేటలను పెట్టుబడిగా పెట్టి కూడా బిజినెస్ చేయొచ్చు. అయితే గురకను అమ్మి డబ్బులు సంపాదించవచ్చునని తెలుసా? గురకను కూడా అమ్మోచ్చా అని అనుకుంటున్నారా? గురకతో కూడా వ్యాపారం చేయొచ్చని నిరూపించింది మెక్సికోకి చెందిన 26 ఏళ్ల అనా మల్ఫెయి. హాయిగా నిద్రపడుతున్న సమయంలో ఎవరైనా గురక తీస్తే ఖచ్చితంగా చిరాకు వస్తుంటుంది. కొంతమంది వింత వింత శబ్దాలు తీస్తుంటారు. కొంతమంది విజిల్ వేస్తే, కొంతమంది అరుపులాంటి శబ్దాలు వస్తాయి. కాని ఈ గురక పక్క వాళ్లను ఇబ్బంది పెట్టొచ్చు కాని ఆమెకు కాసులను కురిపిస్తోంది. ఈ విషయాన్ని అనా మల్ఫెయి స్వయంగా తన ఫేస్బుక్ ద్వారా షేర్ చేసింది. 33 ఏళ్ల బాయ్ ఫ్రెండ్ లూయిస్తో గత ఏడాది కాలంగా రిలేషన్షిప్ లో ఉంది అనా. అయితే అతడికి గురక పెట్టే అలవాటు ఉంది. ఆమె ఈ గురక కారణంగా ఎన్నో నిద్రలేని రాత్రుళ్లు గడిపింది. బాయ్ ఫ్రెండ్ పెడుతున్న గురక వల్ల తాను ఇబ్బంది పడుతున్నట్టు అతనికి ఎన్నిసార్లు చెప్పినా అతను తిరిగి వాదించేవాడు. తను అలా గురక తీయడం లేదనే సరికి అనా ఓ నిర్ణయం తీసుకుంది. ఓ రోజు అతడి గురకను రికార్డు చేసి మరుసటి రోజు అతడికి వినిపించింది. మర్నాడు తన గురక శబ్దం విని లూయిస్ చాలా సిగ్గుపడ్డాడు. లూయిస్ ఫన్నీగా తీసుకోవడంతో అవకాశం వచ్చినప్పుడల్లా గురక శబ్దాన్ని రికార్డు చేసింది. అలా తన గురక శబ్దాన్ని సంవత్సరం పాటు రికార్డు చేసింది. అయితే ఈ గురక శబ్దాలను విన్న మ్యూజిక్ ఆర్టిస్ట్స్ అయిన తన ఫ్రెండ్స్ ఆ రికార్డింగ్స్ ను మ్యూజికల్ యాప్ స్పాటిఫైలో అప్లోడ్ చేయమని చెప్పారు. తన ఫ్రెండ్స్ ఇచ్చిన ఐడియాతో ఆమె స్పాటిఫైలో స్నోరింగ్ మెషిన్ పేరుతో అకౌంట్ తెరిచి ఆ రికార్డింగ్స్ ను అప్లోడ్ చేసింది. అయితే ఈ గురకకు కూడా ఫ్యాన్స్ అయ్యారు. సుమారు 15,300 మంది ఆమె పేజీని ఫాలో అవుతున్నారు. బాయ్ ఫ్రెండ్ గురకతో ఇబ్బందులు పడ్డ ఆమెకు ఇప్పుడు అదే గురక ఆదాయ వనరుగా తయారు అయ్యింది. అయితే అతి కొద్ది కాలంలోనే గురక ద్వారా కొంత డబ్బును సంపాదించింది. ప్రస్తుతం ఈ వార్త సోషల్ మీడియాలో వైరల్ గా మారింది.